เอาครับ คลิปต่อไปครับ บ่รู้ว่าคลิปที่เท่าไหร่ ยายบ่บอกผม แต่ว่าเป็นรถคันที่สองเด้อครับ นี่นะครับ บอยท่าเรือ ผมแมตช์หนึ่งหั้น มันบ่ถืกใจผู้จัดครับ นักกีฬาบ่ได้อัดปลาทั่วหน้าทั่วตา ผู้จัดนี่แหละครับ บ่พอใจ ไปอัด ไปเอาปลามาลงครับ บ่แม่นว่านักกีฬาบ่พอใจนะครับ ผู้จัดบ่พอใจ บ่ประทับใจ ปลาบ่ได้อัดทั่วหน้าทั่วตา คิวบ่ฮอดสันตะปูติ ครับ คิวของผมมันต้องยาวพุ้นครับ ฮอดสันตะปูเลยไปพุ้นครับ ครับ มันจั่งเป็นหนองบัวน้อยที่แท้จริงครับ ถ้าผมเซาเฮ็ด ผมก็สิเซาแบบสง่างามนะครับ ครับ ผมสิบ่เฮ็ดก็แรกๆดอกครับ ก็สิเฮ็ดแบบไปจั่งซี้ล่ะครับ พี่น้องมาซอยเหลือ กับบอยท่าเรือก็มาเห็นว่า ครับ ผมบ่ได้ประกาศเด้ว่าผมสิให้ปลาตัวละ 5,000 5,000 สามตัวนะครับ ครับ เป็นปลา 1 กิโล ปลา 1.50 2.50 นี่ครับ ผมมาให้รางวัลอยู่หน้าบ่อนี่ครับ แล้วก็ชั่วโมงทองก็ กับหม้อหุงข้าวก็ราคาเป็นพัน แล้วก็แถมเงินอีก 500 ครับ 7 ชั่วโมง เจ็ดรายการนะครับ บ่แม่นว่า 7 ชั่วโมงครับ ครับ มีเวลาจัดชั่วโมงทองอยู่ช่วงหนึ่ง มันสิบ่หมด ผมก็จัดสองอันเลยครับ ปลาน้อยกับปลาใหญ่ครับ บ่อหนองยาม่า บาดนี้ละบาดหมู่เจ้าสิได้อัดปลาครับ ตะปิวผมก็สิอ้อยให้นะครับ ผมก็สิอ้อยมื้อละถุงนะครับ ครับ หลังจากให้เหยื่อกลางบ่อแล้วครับ อีกถุงหนึ่งครับ เฮาสิมาโยนขอบตะปิวนะครับ ต้องบอกให้นักกีฬาเข้าใจกันหมดทุกคนนะครับ บ่แม่นว่าผมไปเอาใจตะปิว บ่แม่นว่าผมไปเอาใจสายยาว ผมจะให้ความยุติธรรมเท่าเทียมกันครับ ครับ บ่แม่นว่าลอยเอามาอ้อยเหยื่อ บ่แม่นเด้ครับ ผมบอกไปก่อนว่าผมสิเอาปลา ขนมปังนี่ครับ 20 โลนี่ครับ เอาให้โซนตะปิวซุมื้อ เพราะว่าตะปิวก็คันละพันคือกันครับ ถึงว่าสิอยู่ริมฝั่ง เขาก็ซื้อสติกเกอร์คันละพันเท่ากัน ฉะนั้นครับ ผมขออนุญาตอ้อยเหยื่อ โอ้ย มันสิโดดออกแล้ว เอาฟ้าวเอาลงไหมล่ะ โอ้ย จะแกล้ง เข่งมันสิแตกพุ้นแล้วดิครับ มันยัดมากคักโพด มันส่วนถือ มันบ่แม่นแนวดีเด้แม่ง มันตกมา มันตาย เอามันตก มันตาย มันตับแตก เอามาเทื่อละเครื่องเข่งก็พอ โอ้ มันยัดเต็มเข่งคักโพดพี่น้อง เออ เอาพอดีพองามเลยนะ โอ้ย อีกแล้ว พี่น้องมาเลยครับ แต่ว่าพี่น้องมาบ่อ แอกมาสิ บ่อหนองบัวน้อย พี่น้องก็เอาดวงมานำเลยครับ ครับ แต่ผมไปซอยผู้ใด ผมบ่ซอยครับ ฮักกันแพงกันปานใดก็ซ่างครับ ก็ผมบ่ได้ซอยเหลือผู้ใดเป็นพิเศษนะครับ เพราะว่าผมได้คุยกับปู่ไว้แล้วว่า ผมขอความยุติธรรมให้แก่นักกีฬาทุกท่านทุกทีมงานเท่าเทียมกันนะครับ ดังนั้นครับ ผมบ่อยากผิดสัญญานะครับ ผู้ใดเตรียมยานยนต์ตัวนั้น บอกเด็กน้อยไปแต่งรถร้านเราอยู่นี่ นี่แหละครับ เกมกะเบิ่งครับว่าป๋าอ้วนได้ปลาครับ มาไซส์งามนะครับ ไซส์งามครับ ไซส์วัยรุ่นครับ กินเบ็ดง่ายครับ ครับ หัวแสน ก็จบคลิปนี้แล้ว ครับ เอาคลิปต่อไปครับ